އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އަދި ކީރިތި ޤުރުއާން ކިޔަވަން ދަސްކުރުމުގަ ބޭނުންކުރެވޭ ތަމްރީނުތަކުގެ ތެރެއިން މި ވީޑިއޯގަ އަޅުގަނޑު ހިއްސާކޮށްލާނީ އަށްވަނަ ތަމްރީނު. މި ތަމްރީނަށް ޚާއްޞަ ކުރެވިފައިވާ ނަމަކީ މުޤާބަލާ. މި ތަމްރީނަށް މި ނަން ޚާއްޞަ ކުރެވިފަ ވަނީ މި ތަމްރީނު ހެދުމުގަ ވާދަކުރުމަކާ ވައްތަރު ގޮތެއް އަންނާތީ ކިޔުމުގެ ނިސްބަތުން ނުވަތަ އަޑުގެ ނިސްބަތުން، ރާގުގެ ނިސްބަތުން. ކީރިތި ޤުރުއާން އުނގެނުމުގަ މުޤާބަލާ ކުރުމަކީ ކަލިމަތައް ނުވަތަ އާޔަތްތައް ގުޅުވުމުގެ ނިޔަތުގަ ޖެހިގެން އޮތް ކަލިމަ ނުވަތަ އާޔަތް އަޑުގެ ދަރަޖައިން ގުޅޭ ގޮތަށް ކިޔަވަން ދަސްކުރުމަށް ކިޔަވާ ކިޔެވުމެއް. މިގޮތަށް ކިޔަވާއިރު އެންމެ ވައްތަރުވާނީ ވާދައެއް ކިޔަވާ ގޮތާއި. މީ ހަގީގަތުގަ ވާދަކުރުމެކޭ. މުޤާބަލާ ކުރުމުގަ މުދައްރިސްގެ ރޫޙަކީ އަޑުގެ ދަރަޖަތަކެއް އުނގަންނާދިނުން. އަދި ދަރިވަރުގެ ރޫޙަކީ މުދައްރިސްގެ ކިޔެވުމާ ގުޅޭ ގޮތަށް ތަބާވެވޭ ގޮތަށް އަޑުގެ ދަރަޖަތަކަކުން ގުޅުވާލުން. މުޤާބަލާ ކުރަމުން އަޑާއި ރާގު ދަސްކުރުމުގެ ސަބަބުން ދަރިވަރުގެ ކިޔެވުމުގަ އާދަޔާ ޚިލާފް ސާބިތުކަމެއް އުފެދޭނެ. އަޅުގަނޑުމެންގެ މުދައްރިސުން ވެސް އަދި ދަރިވަރުން ވެސް ވަރަށް ބޮޑަށް މި ވިސްނާ ކަމެއް އެއީ ކިޔަވާ ރާގު އޮޅިދާނެ ކަމުގެ ބިރު. އެހެންމަ އަޅުގަނޑުމެން މި ތަމްރީނު ބޭނުން ކުރީމަ ޓީޗަރުގެ ޤާބިލްކަން ވެސް އެބަ އިތުރުވޭ، އަދި ދަރިވަރުންގެ ޤާބިލްކަން ވެސް އެބަ އިތުރުވޭ ކިޔެވުމުގެ. އެހެންމަ މީ ވަރަށް ކާމިޔާބު ތަމްރީނެއް ޤުރުއާން ކިޔަވަން ދަސްކުރުމުގަ. ކީރިތި ޤުރުއާނުން އަޅުގަނޑުމެން މި ތަމްރީނު ހަދާއިރު އެބަ ޚާއްޞަ ކުރޭ ތިން ބައެއް. އެއީ ކަލިމަތައް ވަކިން، ދެ ކަލިމަ ގުޅުވާގެން، އާޔަތް އެއްކޮށް. މި ކަލިމަތައް ބޭނުންކޮށްގެން، ކަލިމަ ވަކިކޮށްގެން އަޅުގަނޑުމެން މި ތަމްރީނު ހަދާއިރު މިސާލަކަށް ފުރަތަމަ ޓީޗަރު މި ކިޔަނީ اقرأ، ދަރިވަރު ކިޔާނީ باسم، މުދައްރިސް ކިޔާނީ ربك، ދަރިވަރު ބުނާނީ الذي، މުދައްރިސް ކިޔާނީ خلق. އެގޮތަށް ގުޅިގެން ދާ ގޮތަށް މި ކިޔަން ފެށީމަ، މި ކްލާސް ތެރޭގެ މާހައުލުގެ ވެސް އުފެދޭނެ ވަރަށް އެހެން ކަހަލަ ރޫހެއް، ވާދަވެރި މާހައުލެއްގެ، ވާދަވެރި މާހައުލެއްގެ ވަރަށް ގިނަ ކަންކަން ދަރިވަރުންނަށް ދަސްވެގެން ދާނެ. އަސްލު ހަގީގަތުގަ ފިލާވަޅުގަ މާބޮޑު ތަފްސީލް ނުދީ، ދަރިވަރުންނަށް އެ ދަސްކޮށްދެވެނީ ވަރަށް ބައިވަރު ކަންކަން ކީރިތި ޤުރުއާން ކިޔެވުމުގަ އެކުލެވޭ. ދެން ހަމަ އެގޮތަށް މި ދެ ކަލިމަ ގުޅުވާގެން ކިޔާއިރުވެސް ޓީޗަރު މި ކިޔަނީ يومئذ يصدر، ދަރިވަރު ބުނާނީ، ދަރިވަރު ކިޔާނީ الناس أشتاتا، މުދައްރިސް ކިޔާނީ ليروا أعمالهم. ހަމަ އެގޮތަށް އާޔަތް ކިޔާއިރުވެސް والعاديات ضبحا، ދަރިވަރު ހަމަ ގުޅިގެން ދާގޮތަށް އެކަމަކު ތަފާތެއް ގެނެސްގެން فالموريات قدحا، ދެން އަނެއްކާ މުދައްރިސް ކިޔާނީ فالمغيرات صبحا. އެހެންމަ އެއް ރާގެއްގަ ހުންނާނެ އެކި ގޮތްތައް ބޭނުންކޮށްފަ. އާންމު ގޮތެއްގަ އަޅުގަނޑުމެންނަށް މި ދަރިވަރުން މި ރާގު ދަސްކުރާއިރުވެސް މި ދިމާވާ މައްސަލައަކީ، ފަސް މީހަކަށް މިސާލަކަށް އެއް ރާގެއް އަޑު އިއްވިޔަސް، އެ ފަސް މީހުންނަށް އެ ރާގުން ރީތިކަމަށް ފާހަގަކުރެވޭނީ ތަފާތު ތަންތަން. އަދި ރާގު ރާގަކަށް ހަދާދޭ މި ކިޔާ ކީ ޕޮއިންޓްސްތައް އެކި މީހުންނަށް ފާހަގަކުރެވެނީ އެކި ތަންތަން. އެހެންމަ މީގެ ހައްލަކީ ކޮބާ؟ މީގެ ހައްލަކީ ހުރިހާ ތަނެއް، އެފަދަ ހުރިހާ ތަނެއް ރާގު ތެރެއިން ރާގަށް ކިޔަވާ ކިޔެވުމުގެ އެފަދަ ހުރިހާ ތަންތަން ފާހަގަކުރަން އެނގޭ ކަހަލަ ތަމްރީނެއް ބޭނުންކުރުން. އެއީ މިފަދަ ތަމްރީނުތައް. އަޅުގަނޑު މީގެ ކުރިން ގެނެސްދިން ބައެއް ތަމްރީނުތަކުގަސް ހަމަ މިކަމަށް މަގުފަހި ވާނެ ކަހަލަ ބައިތައް އެކުލެވޭ. އެހެންވީމަ ކީރިތި ޤުރުއާން އުނގަންނާ ދިނުމުގަ މީ އަޅުގަނޑުމެންނަށް ވަރަށް ކާމިޔާބު ތަމްރީނެއް. މުޤާބަލާ ކުރުމުގެ ސަބަބުން ކިޔެވުމަށް ލިބޭނެ ކުރިއެރުން، ބަލާގެން ކިޔެވުމުގަ ޖެހިގެން އޮންނަ ކަލިމަ ނުވަތަ އާޔަތަށް ތަރުތީބުން ފަރިތަވުން، ހަމައެގޮތަށް ހަމަ މިގޮތަށް މި ނުބަލާ ކިޔެވުމުގަ ޖެހިގެން އޮންނަ ކަލިމަ ނުވަތަ އާޔަތް ހިތުދަސްކުރަން ފަސޭހަވުން. މިބައިގަ އަޅުގަނޑުމެން ސަމާލުވާންޖެހޭ ބަޔަކީ، ހިތުދަސްކުރާ ފިލާވަޅު ހިތުދަސްވީ ކަމަށް ދަރިވަރުން ބުނެފިކަމުގަ ވާނަމަ، އެ ދަރިވަރުން ދަސްވީތޯ ބަލަން މި ޖެހެނީކީ، އެ ދަސްކުރި ފިލާވަޅު އެއްކޮޅުން އަނެއްކޮޅަށް ކިޔުއްވާގެން ނޫން. އެގޮތަށް ކިޔުއްވާގެން އަސްލު ހަގީގަތުގެ ދަރިވަރުގެ ފެންވަރު ވަޒަން ނުކުރެވޭނެ. އެހެންވީމަ އަޅުގަނޑުމެން މި މުޤާބަލާގެ ތަމްރީން ބޭނުން ކުރެވިދާނެ. ޓީޗަރު ކިޔާނީ އެއްކަލިމަ، ދަރިވަރު ޖެހެނީ ނުބަލާ ދެން އިން ކަލިމަ ކިޔަން. ޓީޗަރު ކިޔާނީ އެއް އާޔަތް، ދަރިވަރު ޖެހެނީ ނުބަލާ ދެން އިން އާޔަތް ކިޔަން. ދެން އެ ސުވާލުތައް އެގޮތަށް ކުރުމަށްފަހު އަދި މާ ފަހުން އަންނަން ޖެހޭ ބައެއް މީ އާޔަތްވެސް ކިޔުއްވާފަ އަދި މާ ފަހުން އަންނަން ޖެހޭ ބައެއް މީ ފިލާވަޅު އެއްކޮޅުން އަނެއްކޮޅަށް ކިޔުއްވުމުގެ ބައި. އެހެންނަމަވެސް އަޅުގަނޑުމެން ތެރޭގަ އާންމުކޮށް މި އޮންނަނީ، އާންމުކޮށް މި އޮންނަ ގޮތަކީ، އެކި ތަންތަނުން ފިލާވަޅުގެ އެކި ތަންތަނުން ސުވާލު ކުރުމާ، މި ފިލާވަޅު އެއްކޮށް ނުބަލާ ކިޔަން ހަވާލު ކުރުމާ، މިގޮތަށް މި އަޅުގަނޑުމެން ތެރޭގަ މި އޮންނަނީ. އެހެންވީމަ މި ތަރުތީބަކުން ގެންދަން ޖެހޭ ބައެއް، ތަރުތީބެއްގެ ތެރެއަށް ފައްތަން ޖެހޭ ބައެއް މި ހަގީގަތުގަ. ތިންވަނަ ބަޔަކަށް މި އިންނަނީ ތަޖްވީދުގެ ޤަވާޢިދުތަކަށް ޢަމަލު ކުރުމުގަ ލިބޭނެ މައިގަނޑު ކުރިއެރުންތައް. ޢަމަލީ ގޮތުން ތަޖްވީދުގެ އެކި ބައިތަކަށް އިތުރަށް ފަރިތަވުމާއެކު މުރާޖަޢާ ކުރެވުން. ކުރީ ދުވަހުވެސް އަޅުގަނޑު ހަމަ ކުރީގެ ވީޑިއޯގައި ހަމަ ދެންނެވި ގޮތަށް މި ކޮންމެ ތަމްރީނެއްގެވެސް ވަރަށް ބޮޑަށް އިސްކަން ދޭ ދަރިވަރުންގެ ޢަމަލީ ފެންވަރު ރަނގަޅުކޮށް، ފަރިތަ މި ވާގޮތަށް އަދި މުރާޖާ ކުރެވޭ ގޮތަށް މި ތަމްރީނުތައް ބިނާކުރުން. ހަތަރުވަނަ ކަމަކަށް މިނެން އަޑާއި ރާގަށް ލިބޭނެ މައިގަނޑު ކުރިއެރުންތައް، ކަލިމަ ނުވަތަ އާޔަތް ގުޅުވުމުގަ ގުޅޭ ދަރަޖަތަކުން ގުޅުވަން ފަރިތަވުން، ކިޔެވުމުގަ އަޑާ ރާގުގެ ނިސްބަތުން ރޭވުންތެރިކަން ދަސްވެ ފަރިތަވުން. ކޮންމެ ދަރިވަރަކަށްވެސް ހަގީގަތުގަ ރާގު ދަސްވެއްޖެ ކަމުގަ ވާނަމަ، ރަނގަޅަށް ދަސްވެއްޖެ ކަމުގަ ވާނަމަ، އެ ދަރިވަރަކަށް އެނގޭނެ އެ ދަރިވަރަކު ކިޔަވާ ރާގު އެހެން ރާގު ރާގަށް ބަދަލު ކުރަން ވެސް އެނގޭނެ. ރާގަކީ ކޮންމެހެން އަޅުގަނޑުމެން އެންމެ ރާގެއް ހަމަ ކޮޕީ ކޮށްލައިގެން ކިޔުމެއްނު. ރާގު ދަސްކޮށްފިއްޔާމު އެކި ގޮތްތައް މި އެކި ރާގު ރާގަށް ކިޔަވަން އެނގޭނެ. ކުޑަކުޑަ މިސާލެއް ބަލަ. ކީރިތި ޤުރުއާނާ ޖެހުނީމަ އަޅުގަނޑުމެން މި ޤަބޫލު ކުރަނީ ހަމަ ކިޔަވާ އެއް ރާގަކަށޭ ކިޔަވަން ޖެހެނީ. އެކަމަކު މި އަޅުގަނޑުމެން ތެރޭގަ މި ޤުރުއާނާ މުނާސަބު ނޫން ގޮތްގޮތަށް މި އަޑު ބޭނުންކުރުންތައް، މިސާލަކަށް ލަވަ ކިޔުން، މަދަޙަ ކިޔުން. މީހަކު އުމުރުގަ މުޅި އުމުރު ހޭދަކުރަނީކީ، ލަވަ ކިޔާ މީހުން މުޅި އުމުރު ހޭދަކުރަނީ ހުސް އެއްރާގަކަށް އެއްލަވައެއް ކިޔާ ކިޔާއެއްނު. މަދަޙަ ކިޔާ މީހުން ހަމަ އެގޮތަކަށްނު. ބަދަލު ކުރޭ ކޮންމެ ފަހަރަކުވެސް އާ ވައްތަރަކަށް، އާ ގޮތަކަށް. އެމަ އަޅުގަނޑުމެން ވިސްނާގެން ނުވާނެ ދެން ހަމަ އޮންނަން މިޖެހެނީ ހަމައެކަނި އެންމެ ރާގެކޭ. ދަސްކުރަން މިޖެހެނީ އެންމެ ރާގެކޭ. ރާގު ދަސްކުރަން މިޖެހެނީ ހުރިހާ ރާގަކަށް ދަރިވަރުން ފަހިވާ ގޮތަށް، ދަރިވަރުންނަށް ފަސޭހަވާ ގޮތަށް، އެ ދަރިވަރުންނަށް ކޮންމެ ރާގެއް ވެސް ކޮޕީ ކޮށްލަން ފަސޭހަވާ ސަބަބުތަކާ އެކު އަސްލު ރާގު ދަސްކޮށްދޭން މިޖެހެނީ. އެހެންވީމަ މީ އަޅުގަނޑުމެން ބަދަލުކުރަން ޖެހޭ ވިސްނުމެއް މިގޮތަށް. މުޤާބަލާ ކުރުމުގަ އަޅުގަނޑުމެން ކުރީގަ ކިޔަވާފަ ހުރި ނުވަތަ މި ކުރީގެ ވީޑިއޯތަކުގަ ހިއްސާކޮށްފަ ހުރި ބައެއް ތަމްރީނުތައް ބޭނުންކުރާނެ. އެއީ، حرف بعد حرف، كلمة بعد كلمة، آية بعد آية، معلم، كيفية البيان. މި ތަމްރީނުތައް ބޭނުން ކޮށްގެން ވެސް ހަމަ މުޤާބަލާ ކުރެވޭނެ. އެހެންވީމަ، މި ތަމްރީނުތައް މި ފިލާވަޅުގެ ގެނައުމުގެ ބޭނުމަކީ އަނެއްކާވެސް އެ ތަމްރީނުތައް މުރާޖާ ކުރުން. އެއްވެސް ކޮޅަކުން ދަރިވަރަކަށް ސަލާމަތެއް ނުވެވޭނެ މުރާޖާ ނުކޮށް. އެމަ މި ތަމްރީނުތައް ކުލާހަށް އަންނަ ކަމުގަ ވާނަމަ މި ތަމްރީނުތަކުގަ ބައިވެރިވާން އެބަ ޖެހޭ، ބައިވެރިވާ ކަމުގަ ވާނަމަ މުރާޖާ ކުރެވޭ، ކިޔަވަން ވެސް ފަރިތަވެގެން ދޭ. އެހެންވީމަ، އަޅުގަނޑު ހިތުން މި ތަމްރީނަކީ ޤުރުއާން އުނގަންނާދިނުމުގަ އަޅުގަނޑުމެން ޓީޗަރުންނަށް ވެސް އަދި ދަރިވަރުންނަށް ވެސް ވަރަށް ބޮޑަށް ކުރިއެރުން ލިބިގެން ދާނެ ތަމްރީނެއް. އެހެންވީމަ އިރާދަކުރެއްވިޔާމު އަޅުގަނޑު މި ތަމްރީނާ ޖެހިގެން އޮތް ތަމްރީނު ހިއްސާކުރުމުގެ އުއްމީދުގަ މިހާ ހިސާބުން މި ވީޑިއޯ ނިންމާލަނީ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.